భాగవతం క్లాస్లో 1వ స్కందం 3వ అధ్యాయం 10వ శ్లోకం చూడబోతున్నాం. అందరికీ స్వాగతం. ఓం నమో భగవతే వాసుదేవాయ. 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 ఇది మరి మూడవ అధ్యాయంలో ఉన్నాము. సో ఈ అధ్యాయంలో అవతారాలన్నీ కొన్ని సూత మహాముని వివరించడం జరుగుతుంది, భగవంతుడి యొక్క ఈ అవతారాలు. సో అంటే ఋషులు అడిగారు కదా, వాళ్ళు అడిగిన ప్రశ్నల్లో మరి పురుష అవతారాలు ఇవన్నీ ఏమిటి అని, లీలా అవతారాలు అడిగారు. కాబట్టి మొట్టమొదట సృష్టిని భగవంతుడు సృష్టించారని చెప్తూ మరి ఏ రకంగా ఈ పురుష అవతారంలో ఇవన్నీ అంటే కారణోదక సాయి విష్ణువు నుండి గర్భోదక సాయి విష్ణు ఆయన యొక్క నాభి నుండి ఏ విధంగా ఈ 14 లోకాలు ఉద్భవించాయి బ్రహ్మదేవుడి యొక్క సత్యలోకంతో సహా అని, ఈ తామరతూడు ఉద్భవించి దాని ఉపరితల పుష్పంలో మరి విశ్వంలో ప్రధాన సూత్రధారుడైన బ్రహ్మదేవుడు ఆవిర్భవించారు అని చెప్పడం జరిగింది. ఆ తర్వాత మరి అన్ని లోకాలు పురుషావతారంలోనే మరి స్థితిని కలిగి ఉన్నాయి. మరి అంతే కదా, ఈ 14 లోకాలు ఆయనలోనే స్థితిని కలిగి ఉన్నాయి. సో కానీ ఆయన భౌతిక తత్వంతో ఎటువంటి సంబంధము ఆయన, చాలా ఇంపార్టెంట్ పాయింట్ అన్నమాట. ఎప్పుడు కూడా మనం ఇది భగవద్గీతలో మనం అనేక సార్లు చూస్తాము. సో భగవంతుడి యొక్క ప్రత్యేక లక్షణం ఏమిటి అంటే, భౌతిక తత్వంతో ఆయనకి ఎటువంటి సంబంధం లేదంటే ఆయనకి ఈ తత్వాలు ఆయన పట్ల ఆయన వాటికి అతీతులు అని అర్థం. అంటే చిన్న ఎగ్జాంపుల్, సత్వరజస్తమో గుణాలకు అతీతులు, అలాగే రాగద్వేషాలకు అతీతులు, ఇవన్నీ మరి భౌతిక తత్వాలు. కాబట్టి ఆ విషయాన్ని మళ్ళీ ఇక్కడ గుర్తు చేస్తున్నారు. ఆ తర్వాత మరి ఆయన మరి ఇట్లా ఆయన యొక్క పాదాలు మరి అన్ని సర్వత్ర సర్వతోక్షి శిరోముఖం అని మనం అక్కడ చూస్తాం కదా భగవద్గీతలో కూడా. సో అది ఇక్కడ చెప్తున్నారు, ఆయన అద్భుతమైన పాదాలు. ఇవన్నీ ఈ దివ్య రూపం కూడా ఎవరు చూడగలరు అంటే, మరి అధభ్ర అంటే పూర్ణ దృష్టి కలిగిన కన్నుల ద్వారా చూడొచ్చు. పూర్ణ దృష్టి అంటే ఏమిటి? ఆ పరిపూర్ణ స్థితికి వెళ్ళిన శుద్ధ భక్తులు అంటున్నాం, లేదా స్థిత ప్రజ్ఞులు అంటున్నాం, జ్ఞానయోగంలో ఆ స్థితికి వెళ్తే. సో ఏదైనా ఆ పరిపూర్ణ స్టేజ్కి, రాగద్వేషాతీతంగా ఉన్న ఆ స్థితికి వెళ్ళగలిగినప్పుడు భగవంతుడిని ఈ రకంగా దర్శించవచ్చు అని చెప్పి ఇక్కడ చెప్తున్నారు. ఆయనకు ఏ విధంగా మరి ఇలా వేలాది శిరస్సులు, కర్ణాలు, నయనాలు ఉన్న రూపంతో ఉంటుంది అని వివరిస్తూ. సో ఇది మనం అందుకే వేదాల్లో చూస్తాం, భగవద్గీతలో చూస్తాం, వేదాల్లో కూడా పురుష సూక్తంలో ఇదే చెప్తారు. ఏది మరి ఏతావానస్య మహిమా అతోచ్యాయగంశ్చ పురుషః పాదోస్య విశ్వభూతాని త్రిపాదస్యామృతం దివి. అంటే మరి సృష్టి అంతా ఆయనలో పావుభాగం మాత్రమే, మిగతా 35 భాగం కూడా నాశనం లేనటువంటి అమృతమయ దివ్యలోకంలో ఉన్నది అని పురుష సూక్తంలో కూడా మనకి భగవంతుని గురించి చెప్తారు. అలాగే మళ్ళీ త్రిపాదోత్వ ఉదయ పురుష పాదోస్యేహ భవాత్ పునః తతో విశ్వజ్వ్యక్రామత్ శాసనానశనే అభి. అంటే 3 వంతులు భగవంతుల్లో అగమ్య గోచరం, వర్ణనాతీతం, ఇక మనకు తెలీదు. 3 వంతుల పార్ట్ ఆయనలో మనకు తెలీదు. 1 వంతే ఈ ప్రపంచంలో అభివ్యక్తమైనది. అంటే ఈ ప్రపంచ రూపంలో చూస్తున్నాం భగవంతుడిని మనం. ఈ విశ్వం ఎంత అంటే ఆయన శక్తిలో పావు మాత్రమే.
ఒక వంతు నుంచే ఈ చరాచర సృష్టి మొత్తం కూడా ఆవిర్భవించింది అని చెప్పి మనకి అలాగే పురుష సూక్తంలో కూడా చెప్పబడింది. సో అదే మనం భాగవతంలో భగవద్గీతలో కూడా చూస్తాం. సో ఇక ఈ రూపం ఈ రెండో ద్వితీయ పురుషావతారం అంటే ఎవరు? గర్భోదక సాయి విష్ణు. అది మరి ఆ విశ్వంలో ఉన్న అవతారాలకు అన్నిటికీ నిధానం, అంటే ఆయనే దానికి బేస్ అన్నమాట. మరి అంతే కదా, ఆయన యొక్క నాభి నుండే ఇవన్నీ కూడా వచ్చాయి కాబట్టి ఆయనే నిధానం ఈ రెండవ పురుషావతారం. అది అవ్యయమైన బీజం. సో ఇక ఆ రూపం నుంచే మరి దేవతలు మానవులు అందరూ వచ్చారు కదా, దేవలోకాలు పైలోకాలు అన్నీ కూడా ఆయన నుండి వచ్చాయి కాబట్టి ఆయనే నిధానం అన్న పాయింట్ చెప్పారు. తరువాత మరి అదంతా కూడా ఇక్కడ ఎక్స్ప్లెయిన్ చేయడం జరిగింది భాష్యంలో. ఇక ద్వితీయ అవతారంలో అన్ని యజ్ఞాలకు పరమభోక్త అయిన భగవంతుడు, ఆయన ద్వితీయ అవతారం ఏమిటి? వరాహ అవతారం. సో అది దాల్చి ధరిత్రి ఎందుకు? భూమాతను రక్షించడానికి మరి హిరణ్యాక్షుడి నుండి ఆయన ఈ వరాహ అవతారాన్ని దాల్చడం జరిగింది. ఆ తరువాత మరి ఈ ఋషులందరిలో కూడా మరి దేవర్షి అయినటువంటి శక్తి ఆవేశ అవతారం ఎవరు? దేవర్షి అయిన నారదుడు. ఆయన మరి దేవతలందరిలోకి గొప్ప ఋషి, ఆయన రూపంలో భగవంతుడు అవతరించారు. సో నారదుడు కూడా శక్తి ఆవేశ అవతారం. ఆ అవతారంలో ఈ నారదుల వారి యొక్క ఘనత ఏమిటి అంటే మరి భక్తికి సంబంధించిన నిష్కామ కర్మ ఇవన్నీ కూడా వేద వివరణలు ఇవన్నీ కూడా ఆయన సంగ్రహంగా తెలపడం, ఆఖరికి మన వ్యాసదేవులకు కూడా ఆయన చెప్పడం వల్ల మరి వ్యాసదేవులు కూడా అంటే వ్యాసదేవులకు తెలియదని కాదు, ఏ రకంగా ఈ వేద జ్ఞానాన్ని భగవంతుణ్ణి కేంద్రీకృతం చేసి ఈ వేద జ్ఞానాన్ని అందించాలి, ఈ భక్తిని గురించిన విషయాన్ని అందరికీ చెప్పాలి అని ఆయన యొక్క బోధ ప్రకారం మరి వ్యాస మహర్షి ఇది భాగవతాన్ని రచించడం జరిగింది. కాబట్టి ఆయన మరి 3వ శక్తి ఆవేశ అవతారం అని చెప్పారు. ఆ తర్వాత 4వ అవతారం మరి నరనారాయణులు. వాళ్ళు మరి ధర్ముడి యొక్క భార్యకు కవల పుత్రులుగా నరనారాయణులు ఇద్దరు జన్మించి వాళ్ళు మరి ఎంతో తీవ్రమైన తపస్సు, ఇంద్రియ నిగ్రహం కోసం వాళ్ళు చేశారు. అది నరనారాయణులు అవతారం 4వ అవతారం అన్నమాట. సో ఇక్కడ మనకు మరి అంటే పరతత్వాన్ని తెలుసుకోవడం కోసం మరి ఇలా భగవత్ కార్యాలను స్వీకరించడం అనే తపస్సే మరి మానవుడికి నిజమైనటువంటి ధర్మం అని చెప్పి ఋషభదేవుడు కూడా తన పుత్రులకు ఈ రకంగా ఉపదేశించడం జరిగింది. సో మనకి బోధ చేయడం కోసమే భగవంతుడు కూడా స్వయంగా ఈ కార్యాన్ని ఆచరించి మనందరికీ చేసి చూపించి మనకు మార్గదర్శకం కలిగించడానికి భగవంతుడు కూడా ఈ కార్యాన్ని ఆచరించారు అని చెప్తున్నారు. కాబట్టి ఆయనే కరుణతో మన పట్ల స్వయంగా అవతరించి ఇటువంటి ఉపదేశాలను చేస్తూ ఉంటారు. అందుకనే భగవంతుడు ఈ రకంగా మరి జన్మించడం, ఈ అవతారాన్ని తీసుకోవడం జరిగింది. వాళ్ళు ఇంద్రియ నిగ్రహం కోసం తీవ్ర తపస్సును చేసిన వాళ్ళు అయ్యారు, ఏది నరనారాయణులు. ఆ తర్వాత నెక్స్ట్ ఇక 10th శ్లోక. సో ఇక్కడ 9th శ్లోకాలు ఏం చెప్తున్నారు లాస్ట్ లో? కలియుగంలో మరి మనబోటి వాళ్ళందరూ మన పట్ల ప్రత్యేక అనుగ్రహం చూపించడం కోసమే భగవంతుడు కూడా ఇలా ధరిత్రికి ఏతించారు. అంటే చైతన్య మహాప్రభు కూడా ఈ ప్రయోజనం కోసమే అవతరించారు అని చెప్తూ మరి కలియుగంలో అవతరించారు కాబట్టి మనబోటి వాళ్ళ పట్ల అనుగ్రహంతో మనకి మార్గాన్ని చూపించడానికి ఆయన భగవన్నామ స్మరణ ఎంత ముఖ్యం. మరి ఇంద్రియ నిగ్రహం ఆ రోజుల్లో తపస్సుతో సాధ్యపడేది, ఈ కలియుగంలో మరి అవన్నీ సాధ్యపడవు. కాబట్టి ఈ చైతన్య మహాప్రభు రూపంలో ఆయన ఈ నామస్మరణ యొక్క దాని ప్రభావం ఎంత గొప్పది, నామస్మరణ ఈ కలియుగంలో మనకి భగవంతుని చేరుకునే మార్గం అనేది చెప్పడం జరిగింది. ఇక హిమాలయాల్లో బద్రీలో మనం నారాయణ అవతారం ఈనాటికి కూడా అర్చింపబడుతోంది అని చెప్పి మనకి చెప్తున్నారు. బద్రీ
వెళ్తూ ఉంటారు కదా మరి బదరీనారాయణుడు. సో అది ఇక 10th శ్లోకాల్లో పంచమ కపిలో నామ సిద్ధేశ కాల విప్లుతం ప్రోవాచ సురయే సాంఖ్యం తత్వగ్రామ వినిర్ణయం. సో ఇక 5వ అవతారం, సో 4వ అవతారం వీళ్ళు నరనారాయణులు. ఇక 5వ అవతారం కపిల అవతారం. సో కపిల మహాముని. సో ఆయన మరి సిద్ధుడు, సిద్ధులలో కూడా అత్యంత శ్రేష్టం. పంచమ కపిలో నామ, పంచమావతారంలో కపిలుడు అనే నామంతో సిద్ధేశ అంటే సిద్ధులలో ఈశ్వరుడు, అంటే సిద్ధులలో శ్రేష్ఠుడు. కాల విప్లుతం అంటే మరి అంటే కాలంతో నశించినది ఏది మరి జ్ఞానం. ప్రోవాచ సురయే, ప్రోవాచ అంటే చెప్పారు, అసురయే, ఆసురియే అంటే ఆసురీ నామధేయుడు అనేటటువంటి ఆసురి అనే పేరున్నటువంటి బ్రాహ్మణునికి ఈ సాంఖ్య యోగాన్ని, ఈ సాంఖ్య తత్వాన్ని గ్రామ వినిర్ణయం, తత్వగ్రామ వినిర్ణయం. సో ఈ సాంఖ్య తత్వాన్ని వినిర్ణయం వివరించారట. ఎవరికి? ఈ ఆసురీ బ్రాహ్మణుడికి ఆయన వివరించడం జరిగింది కపిలమునిగా. అలాగే దేవహూతికి వాళ్ళ తల్లికి కూడా ఆయన వివరించడం మనం చూస్తాం కదా ఈ భాగవతంలోనే తరువాత. సో కపిలముని యొక్క ప్రత్యేకత ఏమిటి అంటే సాంఖ్యతత్వాన్ని ఆయన చెప్పడం జరిగింది, అందరికీ బోధించారు. అందుకని ఈ సాంఖ్యతత్వం అనేది మరి సాంఖ్య జ్ఞానం కాలక్రమాన్ని ఈ జ్ఞానం అంతా కూడా నశించిపోయింది. కాబట్టి ఆయన ఈ సాంఖ్యతత్వాన్ని అప్పుడు అవతరించి ఆయన ఈ బ్రాహ్మణులకి, ఆసురీ బ్రాహ్మణులకి చెప్పడం జరిగింది అని చెప్పి 5వ అవతారం గురించి చెప్తున్నారు. ఈ భౌతిక సృష్టి అంటే సాంఖ్యతత్వం అంటే ఏం చెప్తున్నారు ఇక్కడ? సాంఖ్యతత్వం అంటే భౌతిక సృష్టికి కావలసిన తత్వాలు అన్ని, అవి 24 తత్వాలు ఉన్నాయి. ఇవి సాంఖ్యతత్వ విధానంలో విపులంగా వివరించబడ్డాయి ఈ 24 తత్వాలు. అలాగే ఈ సాంఖ్యతత్వాన్ని వెస్టర్నర్స్ కూడా, ఇక్కడ ఐరోపా దేశం అంటున్నారు, అంటే ఒక యూరోపియన్ అంటే జనరల్ గా వెస్టర్న్ కంట్రీస్ కూడా ఈ సాంఖ్యతత్వాన్ని కొంతమంది ఫిలాసఫర్స్ ఉంటారు కదా, వాళ్ళు కూడా తత్వజ్ఞానం అంటే ఫిలాసఫీ అని చెప్పి వర్ణిస్తూ ఉంటారు. మరి మనం చూస్తాం ఒక రకంగా ఈ కార్ల్ మార్క్స్, తర్వాత మరి అరిస్టాటిల్ ఎప్పుడు, ఆ తర్వాత ఈ రోజుల్లో మరి సిగ్మండ్ ఫ్రాయిడ్ అని, కార్ల్ యంగ్ అని, సారీ కార్ల్ మార్క్స్ కాదు, కార్ల్ యంగ్, వీళ్ళు ఇలా కొంతమంది ఫిలాసఫర్స్, సైకాలజిస్ట్, వీళ్ళు అరిస్టాటిల్ వీళ్ళంతానే ఫిలాసఫర్స్. ఇలా ఏదేమైనా ఈ ఫిలాసఫీ వాళ్ళు కూడా, వెస్టర్నర్స్ కూడా ఈ సాంఖ్యతత్వాన్ని తత్వజ్ఞానం అని చెప్పేసి వాళ్ళు కూడా వర్ణిస్తూ కొన్ని విషయాలు వాళ్ళు కూడా చెప్తారు. ఈ భౌతిక తత్వాలు అంటే ఫిజిసిస్ట్స్ గా కూడా, అంటే ఈ భౌతిక శాస్త్రం అంటాం కదా ఫిజిక్స్ అని మనం. సో ఈ ఫిజిసిస్టులు కూడా అందుకే ఈ రోజుల్లో కూడా మ్యాటర్ అంటారు. అంటే ఈ జనరల్ గా ఇదంతా దీన్ని మ్యాటర్ అంటూ ఉంటారు ఫిజిక్స్ లో. ఆ మ్యాటర్ లో మరి మనకి తెలియనిది ఎంతో ఉంది. ఏది ఇప్పుడు మనకి భూమి వరకు తెలుసు, ఏదో కొంతవరకు కొన్ని ప్లానెట్స్ తెలుసు, సూర్యుడి చుట్టూ ఇవన్నీ తిరుగుతున్నాయని కొంత జ్ఞానం తెలుసు. అది తెలియడానికే మనకి ఎన్నో సంవత్సరాలు పడుతోంది. ఇంకా వీటిని మించి అవతలికి వెళ్తే ఏమున్నది అనేది, ఇలా భగవంతుడు అనే జ్ఞానం లేనప్పుడు మరి అది వాళ్ళు డార్క్ మ్యాటర్ అంటూ ఉంటారు. ఇలా ఉన్నది డార్క్ మ్యాటర్ మనకు తెలియంది అని. ఫిజిక్స్ లో అదొక రీసెంట్ గా అదొక పదం అన్నమాట, డార్క్ మ్యాటర్ అంటే మనకు తెలియంది ఎంతో ఉన్నది అని. సో అది ఇక్కడ మనం ఈ ఆధ్యాత్మిక లోకం మరి 14 లోకాల పైన ఉన్నది అని మనం చూస్తున్నాం కదా. సో వాళ్లకు తెలిసినంత వరకు ఇలా వెస్టర్నర్స్ కూడా ఈ సాంఖ్యతత్వాన్ని తత్వజ్ఞానం అని చెప్పేసి వాళ్ళు కూడా వర్ణిస్తున్నారు. ఈ భౌతిక తత్వాలను విశ్లేషణాత్మకంగా వివరించడమే సాంఖ్యతత్వం అంటున్నారనమాట. సో విశ్లేషణాత్మకంగా అనలిటికల్ గా ఈ మెటీరియల్ నేచర్ ని,
సో వీళ్ళు ఎలా చూస్తున్నారు ఈ మెటీరియల్ నేచర్ని? ఎనర్జీ అని, టైం అని, దీన్ని మెజరింగ్ ఏమిటి, వెయిట్ అని, మాస్ అని, ఇలా రకరకాలుగా ఫిజిక్స్ లో చూస్తూ ఉంటారు. ప్రతిదానికి ఒక మాస్ ఉంటుంది, అంటే ఒక ఆ బాడీకి ఒక వెయిట్ అనేది ఒకటి ఉంటుంది, అలాగే ఎనర్జీ ఉంటుంది ప్రతిదానికి. సో వాళ్ళు ఈ భౌతిక తత్వాల్ని ఈ రకంగా వాళ్ళకి తెలిసిన పద్ధతిలో వాళ్ళు అనలైజ్ చేస్తున్నారు. దీన్ని వాళ్ళు సాంఖ్యం అనే పదం తత్వజ్ఞాన ఈ ఈ భౌతిక తత్వంగా వాళ్ళు భౌతిక తత్వాన్ని ఈ రకంగా వాళ్ళు చూస్తున్నారు. అయితే మరి నిజంగా ఈ భౌతిక సృష్టి, దాని యొక్క తత్వము, దానికి కావలసిన అంశాలు, అవసరమైన 24 తత్వాలు కూడా మరి ఈ సాంఖ్య తత్వంలో ఆయన కపిల దేవుడు వివరించారు. అలాగే ఈ శరీరాన్ని గురించిన 24 తత్వాలు కూడా మనం క్షేత్రజ్ఞ యోగంలో చూసాం. సో అలా ఇక్కడ ఈ రోజుల్లో ఈ వెస్టర్నర్స్ కూడా కొంతమంది ఈ భౌతిక తత్వాన్ని వాళ్ళకి తెలిసిన రీతిలో తత్వజ్ఞానం అనే రీతిలో వివరిస్తున్నారు అని చెప్పి ఇక్కడ భాష్యంలో చెప్తున్నారు. కాబట్టి ఈ భౌతిక తత్వాన్ని మొట్టమొదటగా వివరించిన వారు ఎవరు అంటే కపిల భగవానుడే ఆ పని చేయడం జరిగింది. ఆయన చేతనే నిర్వహింపబడ్డది. ఆయనే ఇక్కడ భగవంతుడి యొక్క అవతార క్రమంలో 5వ అవతారంగా ఆయన్ని చెప్పారు అని చెప్పి ఈ శ్లోకంలో మనం చూసాము. దానికి భాష్యం కూడా ఇలా చెప్పారనమాట. సో కపిల భగవానుడు భౌతిక తత్వాన్ని గురించి వివరంగా ఆ 24 అంశాలు ఆయన చెప్పడం జరిగింది. ఆ తర్వాత ఈ రోజుల్లో వాళ్ళు అంటే భగవంతుడి గురించి తెలియని వెస్టర్నర్స్, ఈ సైంటిస్టులు, వాళ్ళు సాంఖ్యతత్వం అంటే ఈ భౌతిక తత్వాన్ని అనలైజ్ చేసి దాని యొక్క లక్షణాలను వివరించడం ద్వారా ఇదే సాంఖ్యతత్వం అని చెప్పి వాళ్ళు కూడా వాళ్ళకి తెలిసిన రీతిలో దీనిని వివరిస్తున్నారు అని మనకి భాషల్లో చెప్తారు. అది ఈరోజు శ్లోకం. మరి రేపు 11వ శ్లోకం రేపు చూద్దాం. హరే కృష్ణ. అందరికి క్లాస్ హరే కృష్ణ మాతాజీ ప్రణామం. హరే కృష్ణ మాతాజీ ప్రణామాలు. హరే కృష్ణ మాతాజీ ధన్యవాదాలు. ధన్యవాదాలు మాతాజీ. హరే కృష్ణ మాతాజీ ప్రణామాలు. ధన్యవాదాలు ప్రణామాలు మాతాజీ. హరే కృష్ణ. ధన్యవాదాలు మాతాజీ. హరే కృష్ణ.